Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another updates. Hi friends, welcome to Ishwar Tech YouTube channel. Friends, ee video lo aithe meeku kosam oka adbhutamaina WhatsApp status kosam oka manchi beautiful racing style lo boys attitude editing video aithe nenu create aithe chesanu friends. So basically cheppalante idi manaku new ga trending ga untundi, video aithe style ga untundi, chaala high level lo untundi. Cheppalante ippudu meeru display meeda demo chustunnaru kada, same idi vidhanga guys background lo mee yokka photo nu pettukoni ala background lo aa yokka merupulu merupulu ala pettukoni and lyrics and aa yokka bikes ki move animation pettesi, so video aithe cinema acting style lo aithe create सो इवीं या चाली मैं फोटोस ने प्ले चाली फुल क्लारिटी डीटेल गाइडेंस इस्तान वीडियो के मुझे नैन क्रिएट मल्ल फाइव सेकंड्स सांग तो डेमो चूस्ता चूँगी चूसर कदा फ्रेंड्स. सो चाला चाला एक्सलेंट इंतक मीचि मन के सांग प्ले चे मन कोऑपरेट स्ट्रक्ट फ्रेंड्स अंदक ने सांग प्ले चले गायस वीडियो नच्चे प्लीज गायस चूसा प्रति वीडियो को लाइक चाहिए गायस लाइक सपोर्टिंग चाले चाला अंत इट मोर वीडियो इंका चला चेयर की ट्राई चाहान फ्रेंड्स. अलागे मैं चानेल की इंका एवरना क्रोगा वी उसे सब्सक्राइब चाहिए वीडियो किंद रेड कलर में मन की सब्सक्राइब ऑप्शन कदा गायस सब्सक्राइब बटन क्ली पक्न घंट सिंबल क्ली आल क्लिक फ्रेंड्स ने वीडियो अंटकना मुझे चूस्तार फ्रेंड्स. इंका लेटक मैं टापिक फ्रेंड्स मुझे वीडियो ने क्रिएटे मन को कईन मास्टर प्रो अप्लीकेशन अगर लेकिन वीडियो किंद डिस्क्रिप्शन नैन कईन मास्टर प्रो लिंक लिंक क्ली डोन ओपन चेयर ओपन चुस्ते मन को इंटरफेस अच्छे विधा ओपन अगर प्लस मैद टे इकोचे 16:9 टैप फ्रेंड्स. इकड़ा मीडिया लेयर वॉइस ऑडियो फॉर आम चूस्ता फर्स्ट मीडिया मेरे टैप फ्रेंड्स. इपड़े नैन फर्स्ट बैकग्राउंड संबंधी बैकग्राउंड इमेज प्रोवाइड सो ओक इमेज लिंक किंद डिस्क्रिप्शन आल मेटीरियल लिंक चूसको आयुक्त लिंक टैपने द्वारा नैन वे मेटीरियल अभी वन अब प्रोवैड्स्तान अच्छी डोनोडे फस्ट बैकग्राउंड इमेज ऐडी सो अदे मेज मे टे ट्रिम पकड़ क्रापिंग आपसी क्रापिंग मैं टे टू फिंगर्स तो आयुक्त इमेज ड्राग फ्रेंड्स. ओके सो विधा ड्राग से इकने टिक मार्क ना अदे मेज मैं टे वीडियो एंत कावो अंत ड्राग चुस्को नैन और 20 seconds ड्राग से टिक मार्क ना अप्लाईस. ओके सो नेक्स्ट लेर मैं टे मीडिया गायस इप्पुडु मी योक्क फोटोस अंटे आल्मोस्ट इंका बॉयस एटिट्यूड स्टेटस गनुक मी योक्क फोटोस आल्मोस्ट मनकु पीएनजी लागाने उंडाली. सो इंका मन योक्क फोटोस की बैकग्राउंड मीकु रिमूव चेयडम तेलियकपोते किंद डिस्क्रिप्शन लोने रिमूव बैकग्राउंड वीडियो लिंक इच्चानु आ लिंक क्लिक चेसि चूडंडि फ्रेंड्स. मन योक्क फोटो बैकग्राउंड एला रिमूव चेयालनि क्लारिटी गा एक्सप्लेन चेसानु. ओके सो अदे इमेज मे टच चेसि नेनु ई योक्क इमेज नु कूडा वीडियो एंड वरकु रैक चेसि इक्कड टिक मार्क नडिस्तुन्ना. नेक्स्ट मल्ली लेयर मे टच चेसि मल्ली मीडिया लोकि वेल्लि सेम गायस मन योक्क फोटो की बैकग्राउंड लो ओक बैड बाय टेक्स्ट अनेदि इंकोटि प्रोवाइड ओके सो ओक टेक्स्ट लिंक अक्सान अक्चे डोनोडेक जूम का अंत जूम पेटे लाइड 3 dots में टचे से बैक पे सो इक बैड बाय अंटे चाल अंत चला एक्सलेंट इक टिक मार्क अट्ठे सो रू वर्वा मन ओक फोटो मैद टे टे फोटो इलाना सैड पे फ्रेंड्स. ओके सो सैड इलाटे की यानमेसन लफ्ट सैड की यानमेस में टचे सो टे तरह आलमोस्ट मन की यानमेस में टचे कोई मुझे स्कोल मुझे स्कोल इक मन को प्लस ऐकान प्लस ऐकान में टचे जूम चे. ओके सो विधा जूम से टिक मार्क अट्ठे सो इन फस्ट को ओसूर प्ले चाहूँ चूँगी आयुक्त यानमेस इंका मन को बैकअप ओसूर मल्ल प्लस ऐकान में टचे मल्ल आरेश सो आलमोस्ट नेनो आयुक्त की यानमेस उदा सो की यानमेसन मन को स्लो मोशन स्लो मोशन राकते सेम इन मल्ल अदे मेरे टचे मल्ल आयुक्त की यानमेसन इच्छे कोई मुझे स्कोल चेक. ओके सो कोई मिनिमम अंत 5 seconds इच्छे प्लस ऐकान में टचे विधा जूम चे. ओके सो विधा मैं फोटो ने इला ड्रैग से टिक मार्क अट्ठे सो इन फस्ट को प्ले चाहूँ चूँगा गायस चाले चाल एक्सलेंट कदा मन ओक फोटो वस्तु फोटो वर्वा लेर मे टचे इकड मीडिया के लिए फ्रेंड्स. इपड़े ना बैकग्राउंड वे अंत क्लाउड्स को संबंधी अंत नैन क्लाउड्स अंत मेघाल संबंधी और वीडियो इस्ता सो मेघाल अंत मेरपल उरमल अला उ एफेक्टे सो विधा उ यानमेसन यानमेसन वे एलाटारे सो इकड़े चूड़ो सेम इक आपशन मन को विधा अला पैन पे. ओके सो पैन पेटे इक मन कोई विधा जूम चेक जूम से सेम कस्ते इन मन को क्रापिंग आपशन क्रापिंग मास्क एनेबल सेफ लेकिन सैकंड वन से सो दी विधा ड्रैक चेक सो अदे
ఎఫెక్ట్ ని ఈ విధంగా మళ్ళీ మీరు ఫుల్ వరకు ఈ విధంగా డ్రాగ్ చేయండి. ఓకే, సో ఈ విధంగా డ్రాగ్ చేసి బ్లెండింగ్ లెక్ వచ్చేసి ఇక్కడ మీరు స్క్రీన్ అని అప్లై చేయండి ఫ్రెండ్స్. ఓకే, సో స్క్రీన్ అని అప్లై చేసి అదే ఎఫెక్ట్ మీద టచ్ చేసి లెఫ్ట్ సైడ్ 3 డాట్స్ మీద టచ్ చేసి సెండ్ టు బ్యాక్ అని చేసి దీనికి ఉన్న వాల్యూమ్ కూడా నేను మ్యూట్ చేస్తున్నాను, ఎందుకంటే మనకు సాంగ్స్ ప్లే చేయకూడదు అనక. సో మళ్ళీ ఫస్ట్కి వచ్చేసి ఇక్కడ లేయర్ మీద టచ్ చేసి మళ్ళీ మీడియాలోకి వెళ్ళి ఫ్రెండ్స్, ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్ వచ్చేసి ఒక 2 బైక్స్ అనేది ప్రొవైడ్ చేస్తాను. అంటే 2 బైక్స్ అంటే ఈ విధంగా ఉంటాయి పిఎన్జీ ఆల్మోస్ట్. ఓకే, సో ఈ మీదను కూడా వీడియో ఎండ్ వరకు ర్యాక్ చేయండి. సో ఎండ్ వరకు ర్యాక్ చేసి ఒకటి ఫ్రంట్ అంటే మీ ఫోటోకి ఫ్రంట్ సైడ్ ఒకటి పెట్టుకోండి. ఓకే, సో ఇంకా మనకు ఈ విధంగా జూమ్ తగ్గించేసి ఫ్రంట్ సైడ్ ఒకటి పెట్టేసి, సో ఇంకొకటి మనకు ఫస్ట్కి వచ్చేసి మళ్ళీ ఏదైతుందో ఆ ఫోటోతో పాటే కలిపి లేయర్ మీద టచ్ చేసి మళ్ళీ మీడియాలోకి వెళ్ళి సేమ్ మళ్ళీ సెకండ్ బైక్ సేమ్ ఇది కూడా మనకు మీ యొక్క ఫోటో బ్యాక్గ్రౌండ్లో బ్యాక్ పెట్టుకోండి. ఓకే, సో ఈ విధంగా ఒకటి ఫ్రంట్ ఒకటి బ్యాక్ ఈ విధంగా పెట్టేసి ఇది సెండ్ టు బ్యాక్ అని పెట్టుకోండి, మీ యొక్క ఫోటోకి బ్యాక్ సైడ్ రావాలి. ఓకే, సో ఈ విధంగా ఇచ్చేసి 2 బైక్స్ని ఈ విధంగా పెట్టుకొని ఇదే మీద కూడా వీడియో ఎండ్ వరకు ర్యాక్ చేయండి. సో ఎండ్ వరకు ర్యాక్ చేసి దీని మీద కీ అనిమేషన్ మీద టచ్ చేయండి. కీ అనిమేషన్ మీద టచ్ చేసి మీకు అంటే నేను అక్కడ 20 సెకండ్స్ ఇచ్చాను కనుక కరెక్ట్గా 10 సెకండ్స్ కడుకొచ్చాను. 10 సెకండ్ కడుకొచ్చేసి ప్లస్ ఐకాన్ మీద టచ్ చేసి ఈ యొక్క బైక్ ఏదైతే ఉందో ఇలా ముందుకు మూవ్ చేయండి. ఓకే, సో ముందుకు మూవ్ చేసి ఇక్కడ టిక్ మార్క్ ఇవ్వండి. సో ఇప్పుడు ఒక సూర్ ఫస్ట్కి వచ్చేసి సూర్ ప్లే చేద్దాం. చూడండి, ఆ యొక్క బైక్ అనేది ఈ విధంగా మనకు జూమ్ అవుతుంది అంటే ముందుకు మూవ్ అవుతుంది. సేమ్ మళ్ళీ ఇది కూడా గాయస్. ఓకే, సేమ్ ఇక్కడ ఫస్ట్ మళ్ళీ ఏదైతే ఉందో ఫస్ట్కి వచ్చేసి మళ్ళీ బైక్ అని మీద అంటే ఏదైతే ఆ బైక్ మీద టచ్ చేసి మళ్ళీ 10 సెకండ్స్ కడికి కరెక్ట్గా మూవ్ చేయండి. ఓకే, సో కరెక్ట్గా 10 సెకండ్ కడుకొచ్చేసి ప్లస్ ఐకాన్ మీద టచ్ చేసి ఈ బైక్ను కూడా కరెక్ట్గా ఇలా ముందుకు మూవ్ చేయండి. సో ముందుకు మూవ్ చేసేసి కట్టిక్ మార్కునట్టువండి. సో ఇప్పుడు ఫస్ట్కి వచ్చేసి సూర్ ప్లే చేద్దాం. చూడండి గైస్, ఎంత ఎక్సలెంట్గా ఉందంటే చాలా అంటే చాలా బాగుంది కదా. సో ఆల్మోస్ట్ ఆ 2 వచ్చేసాయి. ఇంకా బైక్స్ కావాలంటే ఇక్కడ మూవ్ యానిమేషన్ కీ యానిమేషన్ మళ్ళీ బ్యాక్ పెట్టుకోండి, చాలా బాగుంటుంది. ఓకే, సో బ్యాక్ పెట్టాలంటే ఏం లేదు గైస్, మళ్ళీ ఈ యొక్క డాట్ ఉంది కదా, డాట్ కార్డ్కి వచ్చేసి కీ యానిమేషన్ టచ్ చేసి మళ్ళీ బ్యాకప్ వచ్చేసి ఇక్కడ ప్లస్ ఐకాన్ మీద టచ్ చేసి మీ యొక్క ఇమేజ్ని అంటే ఏదైతే ఉందో ఆ యొక్క బైక్ని మళ్ళీ బ్యాకప్ తెచ్చుకోండి. సేమ్ ఇది కూడా ఈ యొక్క ఇమేజ్ కూడా ఆల్మోస్ట్ అలానే పెట్టేసి సేమ్ ఏదైతే ఉందో మళ్ళీ కీ యానిమేషన్ మీద టచ్ చేసి సేమ్ లాస్ట్ ఎండ్ వరకు ర్యాక్ చేసి మళ్ళీ ఈ మీద కూడా ఈ విధంగా పెట్టేసి ఇక్కడ టిక్ మార్కునట్టువండి. సో ఇప్పుడు ఫస్ట్కి వచ్చేసి సూర్ ప్లే చేస్తే ఈ విధంగా యానిమేషన్ ప్లే అవుతుంది. ఇప్పుడు లేయర్ మీద టచ్ చేసి ఇక్కడ మీడియాలోకి వెళ్ళి గాయస్, ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో వచ్చేసి ఒక లిరిక్స్కి సంబంధించిన ఒక వీడియో అనేది ఇస్తాను. సో ఈ వీడియో లింక్ కూడా ఆల్మోస్ట్ అక్కడనే ఇస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకోండి. లిరిక్స్ యానిమేషన్ మనకు ఈ విధంగా ఉంటుంది. సేమ్ ఈ యొక్క లిరిక్స్ని తీసుకొని వచ్చేసి ఇలా ఒక సైడ్ పెట్టేసి లిరిక్స్కున్న వాల్యూమ్ నేను మ్యూట్ చేస్తున్నాను, ఎందుకంటే మనకు సాంగ్స్ ప్లే చేయకూడదు కనుక. సో అదే లిరిక్స్ మీద టచ్ చేసి కిందికి వస్తే మనకి ఇక్కడ బ్లెండింగ్ అని ఆప్షన్, బ్లెండింగ్ లేకొచ్చేసి నేను స్క్రీన్ అని అప్లై చేస్తున్నాను. ఓకే, సో స్క్రీన్ అని అప్లై చేసి సూర్ ప్లే చేద్దాం. చూడండి, ఆ యొక్క లిరిక్స్ అనేది యానిమేషన్ ఈ విధంగా ఉంటుంది, చాలా అంటే చాలా ఎక్సలెంట్ కదా. గాయస్ లైక్ చేయాలంటే లైక్ చేయండి. ఓకే, సో ఇంకా అన్ని ఆల్మోస్ట్ అయితే అన్నీ వచ్చేసాయి ఫ్రెండ్స్. ఇంకేంటి ఫైనల్గా మనకు కావాల్సింది వీడియో మన గ్యాలరీ లెక్కన సేవ్ అవ్వాలి. సో ఇక్కడ మనకు లెఫ్ట్ సైడ్ సెర ఆప్షన్ ఉంది, సెర ఆప్షన్ మీద టచ్ చేసి కొంచెం లోలో ఉండే హైలో పెట్టేసి ఎక్స్పోర్ట్ మీద ట్యాప్ చేయండి ఫ్రెండ్స్. ఎక్స్పోర్టింగ్ కంప్లీట్ అయిపోతే ఆటోమేటిక్గా మన గ్యాలరీ లెక్కన సేవ్ అవుతుంది ఫ్రెండ్స్. వీడియోలో ఎలా ఎడిట్ చేయాలి, ఏ విధంగా ఎడిట్ చేయాలి మీకు ఫుల్ క్లారిటీగా డీటెయిల్గా గైడెన్స్ ఇచ్చాను. మై హోప్ ఇప్పుడు మీ అందరికీ నచ్చిందా, కొన్ని నచ్చలేదా ప్లీజ్ ఒక లైక్ చేసి, ఇటువంటి మోర్ వీడియోస్ ఇంకా చాలా చూడాలనుకుంటే వీడియో కింద రెడ్ కలర్లో మనకి సబ్స్క్రైబ్ ఆప్షన్ ఉంది కదా, సబ్స్క్రైబ్ డన్ మీద క్లిక్ చేసి పక్కన వచ్చే గంట సింబల్ మీద క్లిక్ చేసి ఆల్ని క్లిక్ చేయండి ఫ్రెండ్స్. నేను ఏ వీడియో చేసినా అన్నిటికన్నా ముందు మీరే చూస్తారు. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ బాయ్ నౌ.